경기도 화성에 혈세 17억 원을 들여 만든 미세먼지 차단 도시숲이 있습니다. 그런데 아무도 모릅니다. 이곳을 찾는 사람 없습니다. 대신 고라니들만 뛰어놀고 있죠. 심지어 근처 주민들도 이곳이 도시숲이라는 걸 전혀 모르고 있습니다. 안내판도 없고 가려면 비포장도로를 한참 내려가야 합니다. 이렇게 엉망인 도시숲이 지난해 자연환경대상 최우수상까지 받았습니다. 한 주민은 여기가 공원인지 몰랐다며 황당해했습니다. 17억 원을 쏟아부은 도시숲, 이게 정상일까요? 여러분의 생각을 댓글로 부탁드립니다.